వెల్కమ్ బ్యాక్ హజోస్ బిమస్ ఫ్యామిలీ. హాయ్ ఫ్రెండ్స్, ఈరోజు మనం పనిలో ఉన్నామన్నమాట. ఇదే మన పని. చాలా రోజుల తర్వాత వచ్చాను. ఈ 2026లో నేను కంబ్యాక్ ఇవ్వాలి. మీరు కూడా గోల్స్ ఉంటే పని చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే ఈ టైంలో మనం లైఫ్ అనేది ఒక అన్ఎక్స్పెక్టెడ్. చాలామంది కొన్ని కారణాలకు ఏదో జరుగుతున్నాయి. 2026లో ఈ సంవత్సరంలో అందరికీ మంచి ఇంకా హెల్తీగా ఉండాలని, మంచి ఫ్యూచర్ ఉండాలని నేను కోరుకున్నాను ఫ్రెండ్స్.